Chapter 4. Λαλουτών δ᾽ αὐτῶν πρὸς τὸν λαὸν ἐπίστησαν αὐτοῖς οἱ ἱερεῖς καὶ ὁ στρατηγὸς τοῦ ἱεροῦ καὶ οἱ Σαδδουκαῖοι, διαφωνούμενοι διὰ τὸ διδασκεῖν αὐτοὺς τὸν λαὸν καὶ καταγγέλλειν ἐν τῷ Ἰησοῦ τὴν ἀνάστασιν τῶν νεκρῶν. Καὶ ἐπέβαλον αὐτοῖς τὰς χεῖρας καὶ ἐθέντω εἰς τήρησιν εἰς τὴν ἅβριον, ἦν γὰρ ἑσπερα ἤδη. Πολλοὶ δὲ τῶν ἀκουσαντῶν τὸν λόγον ἐπίστευσαν, καὶ ἐγενήθη ὁ ἀρίθμος τῶν ἀνδρῶν ὡσεὶ 5000. Ἐγένετο δὲ ἐπὶ τὴν ἅβριον συναχθῆναι αὐτῶν τοὺς ἀρχόντας καὶ πρεσβύτερους καὶ γραμματεῖς εἰς Ἱερουσαλήμ. Καὶ Ἄνναν τὸν ἀρχιερεὰ καὶ Κἀιαφὰν καὶ Ἰωάννην καὶ Ἀλεξάνδρον καὶ ὅσοι ἦσαν ἐκ γενοὺς ἀρχιερεατικοῦ, καὶ στήσαντες αὐτοὺς ἐν μέσῳ ἐπυνθανόντω ἐν ποίᾳ δυνάμει ἢ ἐν ποιῷ ὀνόματι ἐποιήσετε τοῦτο ὑμεῖς. Τότε Πέτρος πλήσθης Πνεύματος Ἁγίου εἶπεν πρὸς αὐτούς· Ἀρχόντες τοῦ λαοῦ καὶ πρεσβύτεροι τοῦ Ἰσραήλ, ἐμεῖς σήμερον ἀνακρινόμεθα ἐπὶ εὐεργεσίᾳ ἀνθρώπου ἀσθενοὺς ἐν τίνι οὗτος σεσώσθαι, γνώστον ἔστω πᾶσιν ὑμῖν καὶ πάντι τῷ λαῷ Ἰσραὴλ ὅτι ἐν τῷ ὀνόματι Ἰησοῦ Χριστοῦ τοῦ Ναζωραίου, ὃν ὑμεῖς ἐσταυρώσατε, ὃν ὁ Θεὸς ἐγείρεν ἐκ νεκρῶν, ἐν τούτῳ οὗτος παρεστήκεν ἐνώπιον ὑμῶν ὑγιής. Οὗτός ἐστιν ὁ λίθος ὁ ἐξουθενήθης ὤφ ὑμῶν τῶν οἰκοδομούντων, ὁ γενόμενος εἰς κεφαλὴν γωνίας. Καὶ οὐκ ἔστιν ἐν ἄλλῳ οὐδένι ἡ σωτηρία, οὔτε γὰρ ὄνομα ἔστιν ἕτερον ὑπὸ τὸν οὐρανὸν τὸ δεδόμενον ἐν ἀνθρώποις, ἐν ᾧ δεῖ σωθῆναι ἡμᾶς. Θεωροῦντες δὲ τὴν τοῦ Πέτρου παρρησίαν καὶ Ἰωάννου καὶ καταλαβόμενοι ὅτι ἄνθρωποι ἀγράμματοι ἦσαν καὶ ἰδιῶται, ἐθαυμαζὼν ἐπιγινώσκον τε αὐτοὺς ὅτι σὺν τῷ Ἰησοῦ ἦσαν. Τῶν δὲ ἀνθρώπων βλέποντες σὺν αὐτοῖς ἑστῶτα τὸν τεθεραπευμένον οὐδὲν ἔχον ἀντειπεῖν. Κελύσαντες δὲ αὐτοὺς ἔξω τοῦ συνεδρίου ἀπῆλθεν συνεβάλλον πρὸς ἀλλήλους, λέγοντες· Τί ποιήσωμεν τοῖς ἀνθρώποις τούτοις; ὅτι μὴν γὰρ γνώστον σημεῖον γεγόνεν δι᾽ αὐτῶν πᾶσιν τοῖς κατοικοῦσιν Ἱερουσαλήμ φάνερον, καὶ οὐ δυνώμεθα ἀρνησάσθαι. Ἀλλ᾽ ἵνα μὴ ἐπὶ πλείων διανεμῆθαι εἰς τὸν λαόν, ἀπείλῃ ἀπειλησώμεθα αὐτοῖς, μηκέτι λαλεῖν ἐπὶ τῷ ὀνόματι τούτῳ μηδένι ἀνθρώπων. Καὶ καλεσάντες αὐτοὺς παρήγγειλαν αὐτοῖς τὸ καθόλου μὴ φθιγγέσθαι μηδὲ διδασκεῖν ἐπὶ τῷ ὀνόματι τοῦ Ἰησοῦ. Ὁ δὲ Πέτρος καὶ Ἰωάννης ἀποκριθέντες πρὸς αὐτοὺς εἶπον· Ἦ δικαίον ἐστιν ἐνώπιον τοῦ Θεοῦ ὑμῶν ἀκουεῖν, μᾶλλον ἢ τοῦ Θεοῦ κρίνετε. Οὐ δυνώμεθα γὰρ ἡμεῖς ἅ εἴδομεν καὶ ἠκούσαμεν μὴ λαλεῖν. Οἱ δὲ προσαπελησάμενοι ἀπελύσαν αὐτοὺς, μηδὲν εὑρίσκοντες τὸ πῶς κολασόνται αὐτοὺς διὰ τὸν λαόν, ὅτι πάντες ἐδοξάζον τὸν Θεὸν ἐπὶ τῷ γεγονότι. Ἐτῶν γὰρ ἦν πλεόνων 40 ὁ ἄνθρωπος ἐφ᾽ ὃν ἐγεγονὲ τὸ σημεῖον τοῦτο τῆς ἰασέως. Ἀπολουθέντες δέ ἦλθον πρὸς τοὺς ἴδιους καὶ ἀπήγγειλαν ὅσα πρὸς αὐτοὺς οἱ ἀρχιερεῖς καὶ οἱ πρεσβύτεροι εἶπον. Οἱ δὲ ἀκουσάντες ὁμοθύμωδον ἦραν φωνὴν πρὸς τὸν Θεὸν καὶ εἶπον· Δέσποτα, σύ ὁ Θεός, ὁ ποιήσας τὸν οὐρανὸν καὶ τὴν γῆν καὶ τὴν θάλασσαν καὶ πάντα τὰ ἐν αὐτοῖς, ὁ διὰ στόματος Δαυῒδ παῖδός σου εἶπών, ἵνα τί ἐφρουάξαν ἔθνη καὶ λαοὶ ἐμελετήσαν κένα; Παριστῆσαν οἱ βασιλεῖς τῆς γῆς καὶ οἱ ἀρχόντες συνηχθεῖσαν ἐπὶ τὸ αὕτω, κατὰ τοῦ Κυρίου καὶ κατὰ τοῦ Χριστοῦ αὐτοῦ. Συνηχθεῖσαν γὰρ ἐπ᾽ ἀληθείας ἐπὶ τὸν ἅγιον παῖδά σου Ἰησοῦν, ὃν ἐκρίσας Ἡρῴδης τε καὶ Πόντιος Πιλᾶτος σὺν ἐθνίσιν καὶ λαοῖς Ἰσραήλ, ποιήσαι ὅσα ἡ χείρ᾽ σου καὶ ἡ βούλη σου προορίσιν γενέσθαι. Καὶ τὰ νῦν, Κύριε, ἐπίδε ἐπὶ τὰς ἀπείλας αὐτῶν καὶ δὸς τοῖς δούλοις σου μετὰ παρρησίας πασοῖς λαλεῖν τὸν λόγον σου, ἐν τῷ τὴν χεῖρά σου ἐκτείνειν σε εἰς ἰάσην, καὶ σημαία καὶ τέρατα γενέσθαι διὰ τοῦ ὀνόματος τοῦ ἁγίου παῖδός σου Ἰησοῦ. Καὶ δεηθέντων αὐτῶν ἐσαλιυθὲ ὁ τόπος ἐν ᾧ ἦσαν συνηγμένοι, καὶ ἐπλήσθησαν ἁπάντες Πνεύματος Ἁγίου καὶ ἐλαλοῦν τὸν λόγον τοῦ Θεοῦ μετὰ παρρησίας. Τοῦ δὲ πλήθους τῶν πίστευσαντων ἦν ἡ καρδία καὶ ἡ ψυχὴ μία, καὶ οὐδὲ εἷς τι τῶν ὑπαρχόντων αὐτῶν ἔλεγεν ἴδιον εἶναι, ἀλλ᾽ ἦν αὐτοῖς ἁπάντα κόινα. Καὶ μεγάλῃ δύναμι ἀπεδιδοῦν τὸ μαρτύριον οἱ ἀποστόλοι τῆς ἀναστάσεως τοῦ Κυρίου Ἰησοῦ, χάρις τε μεγάλη ἦν ἐπὶ πάντας αὐτούς. Οὐδὲ γὰρ ἐνδεῖς τις ὑπέρχειν ἐν αὐτοῖς, ὅσοι γὰρ κτητόρες χωρίων ἢ οἰκιῶν ὑπέρχον πωλοῦντες ἔφερον τὰς τιμὰς τῶν πιπρασκόμενων, καὶ ἐτιθοῦν παρὰ τοὺς πόδας τῶν ἀποστόλων, διεδιδότω δὲ ἑκαστῷ καθότι ἄν τις χρείαν ἔχεν. Ἰώσης δὲ ὁ ἐπικληθὴς Βαρναβᾶς ἀπὸ τῶν ἀποστόλων, ὅ ἐστιν μεθ᾽ ἐρμηνευόμενον βίος παρακλήσεως, Λεβίτης Κύπριος τῷ γενεῖ, ὑπαρχόντος αὐτῷ ἀγροῦ πωλήσας ἐνήγκειν τὸ χρῆμα καὶ ἐθήκεν παρὰ τοὺς πόδας τῶν ἀποστόλων.